హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విఎం షీప్ ఫార్మ్ యూట్యూబ్ ఛానల్. నేను మీ వసీం. ఇక్కడ కనిపించే గొర్రె పొడేలు పిల్లలు ఇవి 4 కలిసి 7,000కైతే కొన్నాడంట. దీంట్లో 3 అనేటివి 2,000కు ఒకటి ఆ ఎర్ర పిల్లలు, ఒకటి చుక్కజాల పిల్ల చిన్న సైజు ఉంది, అది వచ్చేసి అతను 1000 రూపాయలకైతే కొన్నాడంట. మొత్తం 4 పిల్లలు 7,000కైతే కొన్నాడు. అయితే ఫ్రెండ్స్, మనం ఈ పొడేలు పిల్లలకి ఎంత ధర పెట్టవచ్చు అనేది కామెంట్లో తెలియజేయండి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.